นี้คือหน้าตากะเพราที่เฮาได้เฮ็ดเนาะ มาเริ่มกินกะเพรากัน เริ่มจากไสก่อนดี นี่ อาจจะบ่ได้เห็นหน้ากันหน่อยหนึ่งเนาะ ย้อนว่าถ้าจะโฟกัสข้าวก็โฟกัสหน้าบ่ได้ ถ้าจะโฟกัสหน้าก็โฟกัสข้าวบ่ได้ ก็เลยจะตัดสลับกันนี่เนาะ ปากเดบานเลยนะ กินต่อ กะว่าสิเฮ็ดไข่เหลืองให้มัน เอ้ย ไข่แดงให้มันเยิ้มๆ แต่ว่ามันบ่เยิ้มซ้ำ มัน ถ้ามักคลิปนี้ก็กดไลค์ กดแชร์ กดซับสไครบ์ แล้วพบกันใหม่เนาะ